자 여기까지 오셔가지고 일단 바다를 보고선 바다를 보고 방향을 틀어보세요. 여기까지 온 다음에 온 다음에 여기까지 와서 좀 더 와요. 더 와서 바다 쪽을 보세요. 저 등대 쪽을 볼게요. 저쪽을 바람, 바다 쪽을 보세요. 왜냐하면 파도 때문에. 저길 보세요. 한 분 먼저 해 볼게요. 다른 분은 보세요. 바다 쪽을 방향을 보세요. 바다 쪽을. 천천히 방향만 바꾸시면 돼요. 방향만 가는 게 아니고. 됐어요. 천천히 일어나 보세요. 손부터 되세요. 손부터. 노루, 노루의 힘을 이용하는 게 아니에요. 발바닥 붙이고 앞을 보면서 발바닥 붙여요. 발바닥 붙이고. 쪼그려 앉기. 앞을 보고. 앞을 봐요. 천천히 일어나요. 완전히 서지 말고. 됐어요. 앞만 보고. 발바닥에 힘 주고. 발바닥에 힘 줘요. 발바닥에 힘 줘요. 오케이. 앞을 보고. 노를 살살 접어봐요. 발바닥에 힘 주고. 오케이. 됐어요. 됐어요. 오케이. 됐어요. 자, 앉아서. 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 앉으세요. 다시 앉아요. 편하게 앉아요. 자, 됐고. 이번에. 자, 천천히요. 아직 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 아직. 제가 좀 벗어나면. 자, 가운데에 손잡이 있는 데에서 발을 대셔야 돼요. 천천히. 자, 노 힘은 쓰지 마시고요. 지금은 손 힘만 쓰세요. 발바닥 붙이고. 발바닥 붙이고. 풍덩 빠지지 마세요. 살짝만 빠지세요. 자, 발바닥 붙여봐요. 아니, 두 손으로. 두 손으로 해요. 두 손. 네, 처음에는. 두 손으로. 쪼그려 일어나요. 쪼그려 앉아요. 발바닥 붙이고. 발바닥을 붙여요. 발바닥을 붙여요. 발바닥을 붙여요. Hindu, 앞을 봐요. 살짝만 일어나요. 살짝만. 발바닥 붙여요. 발바닥 붙여야돼. 발바닥 붙이고. 살짝만 일어나요. 살짝만. 발바닥 붙여요. 발바닥. 살짝만 일어나봐요. NO! NO! 앞에. NO! 앞으로 살짝 대고. 그렇지. 살짝만 앞을 보고 허리만 살짝 빼요. 살짝만. 오케이. что, 그대로 허리만 좀 패요. 그대로. 너무 NO 힘은 정말 нельзя. 넘어져. 발바닥에 힘을 줘. 발바닥에. 발바닥에 힘. 발바닥에 힘. 오케이. 앞을 봐요. 앞을. 자 빠질때는 그냥 쪼그리 앉으면서 빠지세요 자 앉으면서 OK 됐죠? 모자 앞에 여기 여기 안개 안도망갔네 여기 써있어요 모자 자 다시 올라가서 자 감은 좀 익히셨죠? 에? 거기 모자 올라가세요 천천히 오늘은 너울이 있으니까 처음이니까 그냥 앉아서 타세요 내가 보기에는 서서 타도 힘들거에요 모자 거기 있어요 보드 위에 이제 올라오세요 보드로 올라오세요 물장구 치고 물장구 물장구 치고 물장구 치고 세게 OK 머리 괜찮아요 OK 다리 벌리고 앉으세요 처음에는 다리 벌리고 앉으세요 자 서는거는 오늘 많이 하지 마세요 바람때문에 서있으면은 금방 밀리니까 에 아 잡퍼만